เขาสิอวดรวยอวดมีกะซ่างเขา สิทธิ์ของเขา เงินของเขา ทองของเขา บ้านของเขา รถของเขา มื้อใดที่เฮาอิจฉา นั่นคือทุกข์ของเฮา บ่แม่นทุกข์ของเขา สุดท้ายแล้วรวยล้นฟ้าปานใดก็แล่นหาความสุขคือกันซุคน ต่อให้เป็นสุขราคาแพงหรือสุขราคาถูก มันก็เป็นความสุขคือกัน ความสุขบ่ได้เกิดอยู่กับคนอื่น มันเกิดอยู่ในใจเฮา สุขที่มันบ่เคยส่ำกัน มักกันคนละอย่าง ต่างกันคนละแบบ คนรวยสุขกับการใช้เงินตามทางของเขา คนจนสุขอยู่ตามต้นทุน ต่อให้ยากดีมีจนก็สุขได้คือกัน เงินมันแยกชนชั้นฐานะทางสังคมได้อยู่ แต่มันบ่สามารถซื้อความสุขได้ซุเรื่องดอก บ่เจ็บบ่ป่วย พอมีพอกิน สุขตามวิถีก็ดีปานใดแล้ว พอเฮาใหญ่ขึ้นจั่งฮู้ดีว่า เวลาสำคัญกว่าเงินทอง เงินทองถ้าบ่ขี้คร้านมันก็พอหาได้ แต่เวลามีเงินหลายปานใด ก็ซื้อให้มันกลับ